Sôm cực nâng chùm rịp xuống. Ngày này khi nhóm nâng lực được ăn thật bọt mùi xe đầy bí. Chi vẹn bảo vọt rộp bọt nạn nịp bốn. Phía rung phía xa ú hào cọm ngầy. Nơi chân nam mùi quán trầm bày rồi học sắp rám. Đó chân nam mùi quán trầm buồn rồi xám sắp rám mùi. Nẹ phía rung phía xa ú. Chúng một bình hào ốc ú. Hào ngầy. Cả nô cực sạc rãi mùi quán trầm bày rồi học sắp rám. Bất sạc rãi bì quán buồn rồi trầm bày. Nâu phù mần đồn xoái. Không cầm bồn sọc nông bình khai cận đảo. Bây đà rộp bà lộp niềm ốc. Vơ chia mê không cầm bồn. Miền cờ rộng nghĩa. Chia cháu phụ nhìa thòm thịa rìa. Cháu phụ nhìa ốc. Chóp sạch nhiệt nâng mà chạc bọc. Miền đà lộp niềm yên. Chia bật trầy rộp bà cháu phụ nhìa móc. Mê không spiên thơm mó. Sọc chư mùi khỉ nề. Miền đà nâng bây đà lộp. Chia con tì pì. Nô khăn ông cửu xả. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Lúc ảy dụ bàn một phí mùi chân nắm, lúc bàn bông bình ốc bạc xăm và tìa chế phí khô, nâu khăn ông vọt đặt đài. Đòi miền ốc bà chía, niêm sạc, nâng lực rù sốt đám niêm chú, chế căng vị trà, lực rù sốt chuê niêm ống, chế ăn nụ xa và nạ. Phí khô ú, bàn riêng sốt thỏa á, nâng riêng prai bạc trai bạch đọa đầm bốn, khăn ông xâm nạ lực rù á trà tịch. Nâu vọt ông bằng chó, bản tỏa mốt, lúc xoay nhu rộng riêng Vipassana cầm mặt thán, khăn nông xâm nặng lúc cừu á chá, chá ràng cần lại anh tiệt. Lúc bàn cúng, nô khăn nông nô chê bị khổ bàn pram chá nằm. Lúc chê đang lùm môn pra cá bàn hới, lúc bàn lia chạc xích khá bọt mô pra cọp chì vô phiếp chìa cổ hòa huynh. Rồi bê đà lia chạc nô, lúc bàn chui thơ ca ở bục rộ bọt lúc, đài chìa mì khúng, đòi miên nghe chìa cọm phóng, chìa xmien phóng. Lúc bán lia chụp lên phương ca đi chá cá, hỏi ruột nấu chia cá xí co thò mặt đà. Lúc miên vô hà lẹp khái, bạch nhau viên vầy, chạy chăm rừng rao bị bổ rán, tiếng kẻ tệ lốp, tiếng kẻ tệ thò chá đón, rộm tiếng chạy chriếng, chạy lên, nâng trên đẹp châm riêng xe điếu, giang châm nàn, vừa ôi cá xí co ai tiết, sra lai nhu rộp án, tốc trên đẹp rai khăn nông phùm sọc. Hỏi kê này dũng hao lục thá, phị rùng ngồi. Lúc phía rung ngồi, miền miệt thúng, đốc bàl buộc. Cạt sọ trường khlấy, tốc bụng mọt khẳng lớ, nữ dung xe liệt xâm quật tròn cơ bấn, vẹn ao cỏ tróng, lêu thùng, vẹn xe bày trường toát, nâng mũi xâm bọc. Về đo tù nà mục ná, lúc miền bồng vệch, nâng chơi trót khăn trên nịch. Về lúc sốt cầm náp, lúc tanh đánh xe điếu cầm đỏ. Xe điếu, cót ai đọc chênh bị khí nế, hơi đầm lạc bàn phliếm phliếm, ca na quạt trâu cà prà. Pê na lục trâu cà chriếng, lục srai bồng quạch. Dục lục xa điêu mộc lống, nâng chơi trọt bàn chìa đòn chìa phai. Hơi đặc xài ruối, túc nâng phu thơ phát bóng, hơi đánh giang phì ruột. Pê rõ đầu rùm hơi, rõi phì ca nghe srai chùm ca bàn chọc sọc cụm. Rõi chìa chôn tay anh chơi lục tư chriếng. Rư tê sná, nông pê miên bồn tiến, phì phùm mùi tục phùm mùi. Lúc mình bàn tìa prạng cầm rái chân nguồn bí bà chìa chuẩn tì. Còn tại, đòi xe kê đầy sở lãnh cơ rục bí bà chìa chuẩn. Tại anh bàm môn bà cháy, sâu ổng co chun lúc tam sở thịa. Về thua đầm nói cho lo cắt cọng phần nông bình, lúc tại anh chúc xâm chọt nơ vọt ở nà lòng. Hồi chết về nút, đang bay bí cực bí phía xa chì mùi xa mà nế, thì khổ sóng ông bí bà nhà hạp xếm xếng, để tiết tuông tư nâng bà phút xa xa. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Tớp luôn si sơ vạt trả ôi hào thẳng ngồi.
ដើម្បីកុំឲ្យច្រឡំគ្នាដូច្នេះបានជាលោកមានឈ្មោះមួយទៀតថាង៉ុយឬក្រមង៉ុយរៀងដារ៉ាបមកកត្តាសាររបស់អ្នកព្រះភិរមភាសាអ៊ូមិនគ្រាន់តែល្បីរន្ទឺនៅក្នុងប្រទេសទេប៉ុន្តែបានសាយភាយទៅដល់ប្រទេសថៃថែមទៀតស្ដេចសៀមក្រុមព្រះទម្រង់រាជាអនុភាពនិងលោកសេដេសជាតិបារាំងបានចូលគាល់លួងព្រះស៊ីសវណ្ណពេលប្រគំភ្លេងទទួលភ្ញៀវបរទេសនោះអ្នកព្រះភិរមភាសាអ៊ូហៅង៉ុយប្រគំឈ្នះគេខាងខ្សែដៀវកត្តាសាររបស់លោកបានផ្សាយដល់ស្រុកសៀមស្ដេចសៀមបានធ្វើរាជសារមកសុំអញ្ជើញអ្នកព្រះភិរមភាសាអ៊ូហៅង៉ុយទៅច្រៀងថ្វាយឯក្រុងបាងកកលោកបានធ្វើដំណើរទៅស្រុកសៀមអស់រយៈពេល3ខែហើយបានទទួលសេចក្តីរាប់អានពីសំណាក់ព្រះមហាក្សត្រនិងមន្ត្រីសៀមពេលនោះស្ដេចសៀមបានប្រទានងារជាភិរមភាសាផៃរោះលឿកឿននិងប្រទានលាវអាវប្រាក់ដួងព្រមទាំងប្រាក់និងវត្ថុផ្សេងៗជាច្រើនទៀតមានដំណើរថាក្នុងពេលធ្វើដំណើរត្រឡប់ពីប្រទេសសៀមវិញលោកបានឆ្លងកាត់ខេត្តបាត់ដំបងពេលនោះនៅខេត្តបាត់ដំបងមានអ្នកចម្រៀងមាត់ឯកម្នាក់ឈ្មោះភិរមយូដោយឮល្បីថាអ្នកព្រះភិរមភាសាអ៊ូពូកែច្រៀងលោកភិរមយូក៏មកសុំច្រៀងផ្ទាល់ភិរមយូបានសួរភិរមង៉ុយថាភ្នំព្រះសុមេរុនៅឯណាមានទំហំប៉ុណ្ណាកម្ពស់ប៉ុន្មានយោជន៍ពីនេះទៅបើវាស់តើមានប៉ុន្មានគីឡូម៉ែត្រព្រះភិរមង៉ុយឆ្លើយថាបើលោកឆ្ងល់យ៉ាងនេះតើចង់ឲ្យខ្ញុំឆ្លើយត្រង់ឬឆ្លើយកុហកភិរមយូថាបើសួរត្រង់ត្រូវតែឆ្លើយឲ្យត្រង់ភិរមង៉ុយក៏ឆ្លើយដោះសារថាមានប៉ុណ្ណេះគីឡូប៉ុណ្ណោះគីឡូម៉ែត្រហើយបើគិតពីបាត់ដំបងទៅមានចម្ងាយផ្លូវប៉ុណ្ណេះទៀតបើភិរមយូមិនជឿត្រូវទៅមើលចុះភិរមយូព្រមទទួលជឿហើយភិរមង៉ុយក៏សួរវិញថាតើពីផ្សារបាត់ដំបងទៅភ្នំពេញបើទៅតាមថ្នល់តើមានប៉ុន្មានគីឡូម៉ែត្របើទៅតាមទន្លេសាបវិញតើមានប៉ុន្មានគីឡូម៉ែត្រភិរមយូក៏ទាល់ឆ្លើយមិនរួចហើយភិរមង៉ុយច្រៀងបង្អាប់ភិរមយូយ៉ាងច្រើនថាកន្លែងធ្លាប់ទៅមកហើយជាប្រទេសរបស់ខ្លួនឯងភិរមយូមិនដឹងទៅហើយទៅសង្វាតសួរកន្លែងដែលមិនដែលទៅទោះបីជាខ្ញុំកុហកក៏ត្រូវតែជឿខ្ញុំដែរភិរមង៉ុយបង្អាប់ទាល់តែភិរមយូទាល់ច្រកចុះពីកន្លែងច្រៀងហើយប្រជាជនអ្នកស្ដាប់ទះដៃសរសើរភិរមង៉ុយយ៉ាងខ្លាំងលោកប្រមុខខេត្តបាត់ដំបងបានប្រគល់រង្វាន់នៃជ័យជំនះដល់ភិរមង៉ុយគឺសេះសមួយក្បាលនិងប្រាក់សុទ្ធ400រៀលទៀតដូច្នេះហើយបានជាអ្នកច្រៀងនានាមានការញញើតលោកណាស់មិនសូវមាននរណាហ៊ានច្រៀងតតាំងនឹងថ្មីមាត់លោកឡើយមានតែជំទប់សាន់នៅឃុំភ្លើងឆេះរតេះស្រុកភ្នំពេញដែលជាមិត្តភ័ក្តិនិងជាដៃគូរបស់គាត់ម្នាក់ប៉ុណ្ណោះទើបអាចតបតនឹងលោកបានពេលអ្នកចម្រៀងទាំងពីរនេះទៅច្រៀងនៅកន្លែងណាមនុស្សម្នាប្រុសស្រីនៅភូមិឆ្ងាយឆ្ងាយបានភ្លុកទឹកភ្លុកដីទៅស្ដាប់យ៉ាងច្រើននៅពេលក្រោយមកទៀតលោកសេដេសបាននាំព្រះភិរមភាសាអ៊ូទៅជួបលោកស្រីស៊ូសានកាពូលេសដែលជានាយកដ្ឋានវិទ្យាស្ថានពុទ្ធសាសនាបណ្ឌិតនៅភ្នំពេញនៅឆ្នាំ1930លោកស្រីនាយកសុំឲ្យព្រះភិរមភាសាច្រៀងកំណាប់របស់គាត់ឡើងវិញទាំងអស់បែបរង្វើរង្វើលដើម្បីឲ្យអ្នកប្រាជ្ញនៅវិទ្យាស្ថានពុទ្ធសាសនាបណ្ឌិតកត់ត្រាទុកអ្នកស្រីស៊ូសានបានប្រគល់នូវប្រាក់មួយរៀលជានិមិត្តរូបនៃការស្រឡាញ់វប្បធម៌និងអរិយធម៌ខ្មែរដោយចង់រក្សាទុកស្នាដៃនេះឲ្យបានយូរអង្វែងសម្រាប់មនុស្សជំនាន់ក្រោយពុទ្ធសាសនាបណ្ឌិតបានចាត់ចែងបោះពុម្ពស្នាដៃរបស់លោកជា4ច្បាប់ហើយក្រោយមកបានបញ្ចូលគ្នាជាមួយច្បាប់វិញអ្នកភិរមភាសាអ៊ូមានភរិយាឈ្មោះអិនមានបុត្រ6នាក់សុទ្ធតែប្រុសទី1ឈ្មោះដូងទី2ឈ្មោះជេងទី3ឈ្មោះចាទី4ឈ្មោះចិនទី5ឈ្មោះចុងនិងទី6ឈ្មោះជេវក្នុងចំណោមកូនគាត់ទាំង6នាក់មានម្នាក់ដែលមានទេពកោសល្យខាងសំនួនវោហារប្រហាក់ប្រហែលគាត់នោះគឺកូនទី5ដែលគេនិយមហៅថាអាចារ្យចុងព័ត៌មានខ្លះទៀតថាគាត់នៅមានចៅម្នាក់ទៀតដែលមានវោហារល្បីខាងច្រៀងអាយ៉ៃដែរ
ហើយមានរូបរាងស្គមស្ដើងដែលគេធ្លាប់ឮឈ្មោះថាណេស្លឹកនៅពេលច្រៀងអាយ៉ៃណេស្លឹកតែងបង្ហាញខ្លួនគាត់ថាស្រុកខ្ញុំនៅឯលិចបូចន្ទងកូនអាចារ្យចុងចៅអាចារ្យង៉ុយអ្នកភិរមភាសាអ៊ូបានទទួលអនិច្ចកម្មនៅថ្ងៃសុក្រ6កើតខែមករាពុទ្ធសករាជ2479គ្រិស្តសករាជ1936ក្នុងជនមាយុ71ឆ្នាំដោយជំងឺទល់លាមកចំពោះស្នាដៃរបស់លោករួមមានច្បាប់លបើកថ្មីតែងជាបទកកតិក្នុងឆ្នាំ1922ច្បាប់កេរកាលថ្មីតែងជាបទព្រហ្មគិតឆ្នាំ1922សេចក្តីរំលឹកដាស់តឿនតែងជាបទពាក្យ7ឆ្នាំ1931ច្បាប់ប្រដៅទូមានប្រុសស្រីតែងជាបទពាក្យ7មិនដឹងកាលបរិច្ឆេទបណ្ដាំក្រមង៉ុយតែងឡើងជាបទព្រហ្មគិតមិនដឹងកាលបរិច្ឆេទក្រៅពីស្នាដៃខាងលើនេះនៅមានស្នាដៃផ្សេងៗទៀតដែលគេរកមិនឃើញឯកសារសរសេរហើយដែលអ្នកស្រាវជ្រាវពីមុនបានចាត់ទុកថាជាស្នាដៃរបស់អ្នកភិរមភាសាអ៊ូគឺចម្រៀងស្ដីអំពីកតញ្ញូកតវេទីត្រៃលក្ខចម្រៀងស្រីប្រុសជាដើមក្នុងការច្រៀងក្តីទេសនាក្តីលោកតែងតែលើកយកបញ្ហាដែលជាបច្ចុប្បន្នភាពក្នុងពេលនោះមកធ្វើជាប្រធានបទដូចជាច្រៀងអំពីការប្រកបរបររកស៊ីធ្វើស្រែចម្ការអំពីការជ្រើសរើសគូស្រករអំពីភាពស្ពឹកស្រពន់មិនសកម្មស្វាហាប់ខាងធ្វើពលកម្មដាំដុះអំពីការបែកបាក់សាមគ្គីឆ្លោះទាស់តែងគ្នាទាំងក្រហមទាំងអ្នកបួសអំពីការជិះជាន់សង្កត់សង្កិនរបស់បរទេសមកលើប្រជាជនខ្មែរអំពីការបាត់បង់ឯករាជ្យនិងអស្ថិរភាពខ្មែរអំពីការរិចរិលនៃវប្បធម៌អក្សរសាស្ត្រខ្មែរជាដើមបាទជីវប្រវត្តិរបស់អ្នកនិពន្ធភិរមភាសាអ៊ូហៅង៉ុយចប់តែប៉ុណ្ណេះសូមអរគុណសូមជម្រាបលា